এখন আমরা বারইছি তাহাজ্জুদর নামাজর লাগি। তো অলরেডি আজান অই গেছে, অলরেডি আজান অই গেছে তাহাজ্জুদর। এখন আটিয়া যাইরাম মসজিদো। আমরার হোটেলর ফুল ডিটেলস এখন দিমু, কুনখানো হোটেল রইছি আর কতখান দূরই। এই যে সামনে দেখরা, ইটা সাফা মারওয়া পার অইল। আর ইটা বিল্ডিংর নাম কিতা? আঞ্জুম। আঞ্জুমর করে থাকি। ওকে, আঞ্জুমর কার পার্কর পিছনে অইল আমরার হোটেল। আমি এখনো ডে টাইমর ভিডিও রেকর্ড করছি না। আমরার একদিন অই গেছে, পাস অই গেছে, ডে টাইমও ক্যামেরা অন করছি না। তো ইনশাল্লাহ আজকের ভিডিও কন্টিনিউ, আর কি ডে টাইমরও কিছু ক্লিপ দেখাইমু। এখন যাইগি একবারে ফজর পড়িয়া আর হোটেলো আইমু, হোটেলর ব্রেকফাস্ট খাইমু। আজকে ব্রেকফাস্টও রেকর্ড করমু হোটেলর। আঞ্জুম হোটেল সুন্দর আছে, কার পার্ক সুন্দর আছে। এখন যাইগি মসজিদে হারামো। হারামরও মসজিদর ভিতরে কুনু রেকর্ড করছি না এখনো। দেখি, এখন পারলে থুড়া থুড়া ক্লিপস রেকর্ড করমু। যে সুন্দর লাগে, ওয়েদারও যে সুন্দর, যে ভালা ওয়েদার। তো হারামো আইছি, মাত্র 6-7 মিনিট লাগছে হারামো ঢুকতে। তো এখন টাইম অইল 4টা, আর লাগের লাইক সকাল 7টা 8টা লাগের। তো মক্কা শহর কুনু সময় ঘুমায় না, একটা কথা আছে, আস্তা ওয়ার্ল্ড ঘুমো থাকে, বাট মক্কাবাসী কেউ ঘুমাইন না। তো আমি যাইমু, আমরার যে অইল হোটেলর সাইড অইল, এই যে নয়া এক্সটেনশন, অউ সাইড অইল আমরার মসজিদর নয়া এক্সটেনশন, অউ সাইড অইল আমরার হোটেল। আর কি আমরার হোটেল থাকি নতুন এক্সটেনশন আইতে লাইক 6-7 মিনিট লাগে। তো আমরার গতকালকে উমরা কমপ্লিট অইছে, আলহামদুলিল্লাহ। ইজি ভাবে যে করছি, উমরা করছি। বিজি আছিল, বাট তবু অত বিজি নায়। আমি দেখি মসজিদো হামাই যাই, পরে ক্যামেরা অন করমু। অনেক মানুষ বারা যে করিলেন, লাইক মসজিদো ঢুকতা চাইন না, বিজির লাগি মনে হয়। তো আমি চাই মসজিদর ভিতরে গিয়া নামাজ পড়তাম, যদি জাগা পাই। বারা চাই না, বাট যখন জাগা পাই না, তখন বারা ঠিক আছে। এই যে 74, গেট নম্বর 74। আল্লায় জানি না আর কুনদিন আনবা, আইতাম পারমু কি না। এখন মন খুলিয়া মসজিদর ভিতরে নামাজ পড়তাম চাই। মেইন এন্ট্রেন্স বন্ধ, এখন আমি সিঁড়ি দিয়া উঠমু। I think জানতাম না কোন ফ্লোরো নিব। তো অউ একটা অইল মসজিদর সুন্দর, খালি দেখি অউ গেট খোলা আছে নি, না অইলে উপরে যাওয়া লাগবো। একটা গেট খোলা পাইছি, এই যে গেট। এই যে আমি ঢুকমু ওই সাইডে। এখন দেখাই ফজরর নামাজ শেষ আর ভিড় দেখতা পাররা। তো সকল মানুষ যাইরা ইব্রাহিম খালিল রোডে দিয়া। ইব্রাহিম খালিল রোড অইল আমরা, ইব্রাহিম খালিল রোড অইল সকল এশিয়ান মাইনষর আর কি হোটেল অকল বেশি, মানুষ বেশি ইব্রাহিম খালিল রোডো যে করইন, বুকিং করইন। তো আমি কেনে দেখাইরাম, একটু বাদে কইরাম। এই যে দেখরা, আর কি সকল মসজিদর ভিড় অইল ইব্রাহিম খালিল রোড। এই যে দেখরা, সব দিক থাকি ইব্রাহিম খালিল রোডো যাইরা, এইটা অইলো ইব্রাহিম খালিল রোড। আর আমরার হোটেল অইলো অউ সাইডে অইলো, এই যে ওটা অইলো হিলটন অইলো। তো আমরার হোটেল অইলো অউ সাইডে। আমরার হোটেলর এরিয়া আমি দেখাইরাম, এর জন্য আমি ভিডিও রেকর্ড করাম যে ইব্রাহিম খালিল রোডো নাকি অত বিজি। আমি এর লাগি ভিডিও রেকর্ড করাম যে ইব্রাহিম খালিল রোডো যারা হোটেল নিতা চাইন, তো এজেন্ট অকলে ইব্রাহিম খালিল রোডো বেশি যে করে হোটেল অকল দেয়, বিকজ ইখানো এশিয়ান খানি অকল বেশি আছে। এই যে দেখরা, অউ একবারে চাইরো বায় থাকি ইব্রাহিম খালিল রোডো যাইরা মানুষ। তো বুঝতা পারা কত মানুষ এক রোডে দি, এক ডাইরেকশনে দি আকি যাইন, আর গেলে কত বিজি অয়। আর আমি যাইমু অউ ডাইরেকশন দিয়া, অউ ডাইরেকশন দিয়া। আমার ডাইরেকশনো মানুষ পাতলা। এই যে সকল খালি অউ দিকে যাইরা। এই যে দেখরা সকল খালি এক দিকে যাইরা, আর আমার অইলো অউ সাইডে। কত মানুষ মসজিদো ভিতরে যখন না ঢুকইন না, তারা বারা উবাইয়া নামাজ পড়ি আস্তে আস্তে বারইয়া যাইন গিয়া। এই যে দেখরা কত মানুষ ঘুমাইন মসজিদর বারা। তো আমার হোটেলর ভিডিও দিমু একদিন, আর কি দেখাইমু কুন হোটেলো। আর আসলে আমি পয়লা চাইছিলাম ইব্রাহিম খালিল রোড, আমার হাজবেন্ডর লগে আমি যে করছি, এখানে না আমি 18-ও আইছলাম, ইব্রাহিম খালিল রোডো থাকছিলাম, তো আমি ইব্রাহিম খালিল রোড চিনি। তো আমি চাইছিলাম যে দিস টাইম ইব্রাহিম খালিল রোডো যাইতাম, বাট বালা হোটেল অকল পাইছি না। আর যেটা like one star, two star, ইতা হোটেল অকল বেশি বালা নায়, কি বাচ্চাইন লই আইলে একটু দেখিয়া শুনিয়া হোটেল করা লাগে, তো এর লাগি আর ইব্রাহিম খালিল রোডো করছি না। আর এখন আমি আসলে আমার হাজবেন্ডরে thank you দেই, তাইন ই যে হোটেল চুজ করছইন, আমি পয়লা চাইছিলাম না আসলে। তো এই যে দেখাই আমি আমরার যে location, easy location. একটা অইলো তিনটা হোটেল, এগুনতর নাম অইলো জাবেল, জাবেল কিতা নাম আমি ভুলি গেছি, আমি স্ক্রিনো নাম দিরাম। তো সুজা এই যে দেখরা, আর এই রোড অইলো, আরো ইজি অইলো আঞ্জুম হোটেলর যে অইলো, পিছে অইলো। আমি পয়লা মানে কইছি, ভিডিও শুরুতে কইছি, আঞ্জুম হোটেলর পিছে। এই যে দেখতা পাররা, রাস্তা মুখা চাইলে বুঝতা পারবা, আমরার সাইডে মানুষ কত কম, আর ইজিলি আরামসে যে করা যায় আর কি, যাওয়া যায়, ঝামেলা নাই। আর ইব্রাহিম খালিল রোডো যারা আইছইন, তারা বুঝতা পারবা কত বিজি, নমাজ শেষে কত বিজি থাকে। আমি সকলরে রেকমেন্ড করমু, অউ সাইডে দি হোটেল অকল নিতা, যে কুনু হোটেল অউ সাইডে দি নিতা, ই সাইডে দি বিজি কম। নয়া এক্সটেনশনর মসজিদর। কেউ চাইলে যদি বেশি আটতা চাইন না, বেমারি মানুষ, নয়া যে এক্সটেনশন ওখানো নমাজ পড়তা পারবা। বাট আমি চাই একবারে পুরানা আর কি মসজিদর পুরান সাইডে যে করতাম, নমাজ পড়তাম। আমি অন্য দিন দেখাইমুনে হোটেলর ভিউ, আর কি হোটেলর লোকেশন। এখন আমি হোটেলো যাইগি, গিয়া ব্রেকফাস্ট করমু একটু বাদে। ওটা অইলো আঞ্জুম হোটেল, এই যে দেখতা পাররা আঞ্জুম, আঞ্জুমর এন্ট্রেন্স ওবায়দি, আর আমরা ও সাইডে দি যাইমু। আঞ্জুমর এন্ট্রেন্স অইলো ও সাইডে, আর আমরার হোটেল অইলো ও সাইডে। আরো বেশি অইলে 5 মিনিট, 5 মিনিট নায়, less than 5 minutes. Anjum থাকি less than 5 minutes আটিয়া যাওয়া। এখন দেখাই আঞ্জুমর কার পার্কেদি শর্টকাট অইলো আমরার হোটেলো যাওয়া। এই যে আঞ্জুমর কার পার্ক, একবারে শর্টকাট। এই যে দেখরা, যেবায় আটিয়া আইছলাম, ওবায় যাইরাম গিয়া। যে সুন্দর স্কাই।